హాయ్ వ్యూవర్స్, వెల్కమ్ టు గప్చిప్. హీరోయిన్ సాయి పల్లవి రీసెంట్గా ఫ్యామిలీ అండ్ ఫ్రెండ్స్తో కలిసి ఒక టూర్కి వెళ్ళింది. సో ఆ టూర్లో బాగా ఎంజాయ్ చేసింది. ఆ పిక్స్ని ఇన్స్టాగ్రామ్లో షేర్ చేసింది. సో ఇప్పుడు ఆ పిక్స్ చాలా వైరల్ అయ్యాయి. మీరు ఈ వీడియో చూసి ఏమనుకుంటున్నారో కామెంట్ బాక్స్లో కామెంట్ చేయండి. అలానే లేటెస్ట్ సినీ అండ్ సీరియల్ అప్డేట్స్ కోసం గప్చిప్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.